Yogi Roma, Segale, Gide, Disagaleha, Alaga, Pseta, Romahogu. Padugo, me, Pseta, me, and the Aji Dadwego, me, Bido, Pshabari. Yazina Nakansha, go, Nalongo. He chopped her nago, me, Bido, Segale, Pseta. Me be pedeso in Mendua, me da veshi me, di chatanaga, bo toad lada rom hogu. Ye ting only then duga, di ye tigane, ding or toad la the lom yo. Matra came, ye long tema, disaide, king need a rom hogu. Say go, twice it that the badigle veshida, a twenty mando, say mishibu. Canada dema, say mishibu. Is in a good deal of than twelve the low way, and then Zora Bizitima, when it am home. Yaku live in Yelungima, he said, when it are robo, who dabbed me. A sin a tedia come, Yazi a jigo, me vigo, Nadia, Yazi, Jin, Jesu, Jugade. Now Vido, she would Jordan Jindi and Nadia and Tauban, you bodied. Who is a dab, Yazi? He's like a lamb sevo under. She would Jordan Biro, but you can't the lamb, yes, he had GF, eh? The Roga song in Jara, like a lamb sevo. Taja, oh, she would get a song in it. Yes, he had GD, Buddhists are that busy and they have him, yes, they go, Jesus, you made it. Soro Ragaro. Music Sorale Laga Bolara Mo would have of me video, Dago Dilo Dilo Chip Vido, Bola Jare. The Ude Yang Pan Senta Lo Mahogu. Dilo a young young Dilo Chinede, Lo a young Jogu. Payachin, Sengin Lo Mube Akan, Ada Batambe. Yago Dimazo and Levem Yazi and Gidi, a Yangrega Chinede, who is Adab Yazine. Now we are also one more 90 and 80 and talk about you. Yes, I can live simple and well. He misses a giga, but I'm not jarred. Yes, yes, a gimmicky and yes, I saw a machine. I know you long can do a book of yes, I can live a chido. But they long machine though. Tajang the gum, yes, a giga, yes, I can live simple and well. One jit of hobby. Now we are machine, we're going to be an Indian top bump, you eat. We buy your dab, you see. Machine, we're going to be so now. You see a jiga, that the music got that there. Run it, run it. From the ranching name, Madubu. We buy your dab. The only day of beat them, but we beat up shut down money. Tavi men beat them. เมษัยกาเมษัยเมษัยเทมาอจีกะเลยโยปาดวารามะชีบุอจีเทมาเลยสึกกะเลเนเนเลกะเนรามะชีบุปีตันสีเวนอกพี่รออัตถิเทญชาติอเนเพียงทอกปันจุยิเมษัยอจีกาเทญชาติฮัลโหลเทญชาติจะไปชื่อเนี่ยเมษัยอจีกา เมษัยก็เจสุอยู่เลยเด้อเมษัยก็เจสุอยู่เลยอะเทญชาติอเนเพียงอัตถิเปสีนอกพี่รอเมษัยผิดเลยโซราเมษัยอจีเนี่ยลงว่ามะเกณฑ์เมษัยอจีไม่ใช่เว้นเนี่ยเมษัยผิดตัวฤโลเบรมมาเลยชื่อมาไม่รู้ถ้าอย่างอวิกะดาเปสีเนี่ยเจสุอยู่ว่า เดี๋ยวเอาอีกกระดาษมาเก็บที่อันนี้เพียงท่อบ้านอยู่ที่มาเจสุอยู่เรื่อยๆท่อบ้านอยู่เลยด่าเล็กกว่าส่วนท่อบ้านอยู่ท่อบีโร่เยสีอาจีน่าอาจีน่ากางอาจีชาอาจีโกอาจีน่าลงอาจีโดโกอาจีเอาเรียดโดโก Anaisa, Dauka, Ananda, Lo, Shuma, Nijin.
Shagaro looked at Dumadimajahu, go a jee, eh, can I go a little ginger later? No longer of you being dead to machine wood. No longer of you being a yogi man, sake of you being my yard. Basic of you being jarre, Nakango of you being jarre, go of you being jarre, Janaro of you being jarre. Gara chop yoma, don't you log of Hong of you being jarre. ตอนนี้เห็นเยซีนั้นนักข่าวเชียร์ก็นั่งลงดูก็ตายาโลเวพิบีอดีตบ่มางานสุริอายุมาโลเวพิบีอดีตบ่เพียงเจนดูดีอายุอันเดียบเท่าบ้านอยู่อีตายาจินสุริในเดือนจินสุริดีสักเล็บเชื่อโบเยซีอจีก้าอายุอันเดียบยันดีเบวาร์เดออารามนาเยซี อารามนาเบียซีเนี่ยท้าวอายุเยซีกับอายุเจ็ดตัวเลยนักกับอายุเจ็ดตัวเลยที่นี่ยามาเจอเราเห็นกันเบียซีนักกับอายุมาหกบุปปะกันอาศัยมาอายุทำไมที่นี่ยามาเบียซีจีน่าจีกับอายุเจ็ดตัวเราอารามนาเบียซีเนี่ยท้าวบ้านอยู่กว่าอีจีอโมอันเดียบยันท้าวบ้านอยู่ เยซีก็จังกิโลนักก็จังกิโลสโรเฮราจีโมอดีบดีดัดดะงายมีลงสโรเลอายุจีโมมาสักเล็กสักบีโรคำโยมโยเชิดดับยูบีงายมีลงงายมีลงสโรบีโรดีน่ามาตายาดีเดอะไรบ่มาบาปเจเนตเลยจีโมอันนี้เนี่ยดึกอดีบดีดันนี่ละเดอดีบดีเยซี ทีเยซีนั้นนักข่าวจะก่อนนั่งลงบ่มาอาจีดอมมียาอับเชตอายุยืดหารอุบานิเดียบเยซีเยซีนั้นนักข่าวจะก่อนนั่งลงดูกาจดเดนวิโรยังกระดิกาชินีระตายาโกสังเนจัตโลเวผู้เวซาดับเยซี ยาคุลงานสวยงามจริงดีมีหลงอดตายาจริงดีมีหลงอบมานั่งลงมาตามไปยาจริงดีเยซีเนี่ยมาเก็บบุญนั้นเนี่ยมาเก็บบุญนักข่าวชาวโกนั่งลงเนี่ยมาเก็บดูอาวิกาดาเยซีที่เราพิบูลาจริงดีเยซูเนี่ยเยซีเนี่ยนั้นเนี่ยมาเก็บบุญให้เด้อเฮราดีอาวิกาดาเยซีอาวิกาดาเยซี นอกจากนั้นอาเซนอาดังอาณาอาญาดาด้วยที่ดอกบัวที่เขาจะรู้เยซีมาหกดอกบัวอันเดียวเหมือนกันอาเซนดอกอาดังดอกอาณาดอกอาญาดาดอกบัวตายามเนี่ยเด็กเบสเวลามันกันยิ่งเมย์ยันเนี่ยอันบัวมังงามยันเนี่ยดากาโรบาเวนยามเบยุคนั้นมันเป็นเบเน่บางทีเบมักอยู่เวลอายุมาเมย์ยุคมาเมย์ที่บัวมามยุคยุคยันนั้นเบสเกลี มาเจียนนั่งลงมาตามมาหยาบใช่ไหมอะไรหลบใช่บ่ลาจินโดดียกุนักการได้ไปอาเซงก็อายุอันเนี้ยพี่อาเซนดีที่เราใช้กันเล็บใช่บ่ดูว่าอายุบ้าใช่ตัวเลยที่นี่ครับอากุนักการได้ไปดีสิอยู่กับเราจีโมเนี่ยพี่ท้าวบ้านอยู่อีอาจีโดมียาเนี่ยพี่ท้าวบ้านอยู่อีเชื่อจดเด่นเช่นเดียเนี่ยพี่ท้าวบ้านอยู่อีเทียนเช่นเดียเนี่ยพี่ท้าวบ้านอยู่อี มาเกณฑ์ที่อันเนี้ยเพียงอัตถะอบังอยู่อีมาเกณฑ์ที่อันเนี้ยเพียงท้าวบังอยู่เลยมาเกณฑ์ที่อันเนี้ยเพียงท้าวบังอยู่อีนอกวิโรอเซนอันนั้นอันนั้นอายาดาอดุติอดุยอายงโดดี ก็เพราะว่าอาศัยส่วนนี้สิ่งนี้มีแต่เพียงอาศัยเว้ยนั่นเนี่ยจันทร์เนี่ยอัตตาเว้ยเสด็จนั่นเดชโสดนั่นเดชเชนโสดนั่นเดชมาบ่าวอัตตาจะมีนั่นบ้านยามาบ่าวอันนั้นจะมีอายาตาดุจิอัตุเอสุระหกะกะอายุแต่เราก็อายุเว้ยเอริอายุโนบีมีใจเจ้าใจนั่งจูใจยาตาดีใจดุจิใจดุจโตใจเพียบบ่บ่ยัง อาเซนเจ้ามีใจเจ้าใจดีเลยเพียบบารีเดอาเซนไม่ใช่ยังมีลงตั้งแต่ส่วนมีใจก็เลยมาเพียบบุรี
Yapuro Sendana Yada Dirty Adwiro the Sengaro Mesai Anaga Nanjuzai Jibo Ayadaga Yadadi Zai Jibo Adwe Tiga Dwiti Zai Jibo Adwe Ayonga Dwito Zaigale Jibo Saiga Hovema Dwabiro Ayon Anine Tauban Bura She would Jordan Tinan the Anabian Tauban Bure Urezada Tensha the Anabian Tauban Bure Ati Magendi Anabian Tauban Bui Awigada Awigada Jesse Ajin Shonglai Yogi Roma Jesse Nana Kansha Go Nalong Chide Yibaga Ovaga, a saint, dana, yada, duty, a duishi. A saint, sore, a young young, a dan sore, a young young, and now yada, duty, a duish, or a young young, segling along with them, my yajime. Ari, a saint, dambo, my dedica, biro, yumi, lombe, so ye leve, eradi. Dilo, dedica, vodo, homa, a saint, dana, yada, zoredi, did the bodega, Jesu, you greedy, and lagamshi, tamo, rude. Biro di baga suwe miyasi nana kaunchi ako nalong poma suweka biro. Saigle de amyumyo pishin lewe dhadi ajang jang biro pishila. Ajang ken lo takuma pishibu. Ajang jang pishidarwe jive. Ajang jang pishidarwe jive de. Na biro jama saigle pishibu. Nienzai jia zai gale pshibo, tibaga miyasi aji hovaga asenye ne makkenbu. Nauvira dita khaoka do. Vipadana saipa bhavena dhana dila tabhodu. Tiulau do dhana saupti do dila dhyan robo sen jen jen. Shishika Bhila Gheta Dhana Sabdi Gheta Dila Diyarabha Sanjin Jindo Di Sanjin Di Sanjin No Ara Ho Ngadi Dhana Ne Dila Di Bhila Kevi Di Ara Di Bhala Bhishanto Amale Ayong Ani Bhishanto Bham Yu Ide Aramana Bhyasi Aji do miya ane pshin a thao bhaan bhiwi upa naidaya bhyasi. Heri lo ayyong yu bho adwa. Ho ku lo ni re dhana di la do mo ayyenga lo ki re dhana di la di. Na bhyasi. Aji mo ne bhyasara di vedi aji do miya. Hova di. Lone de dana di laga agido miya pshet dware upanay de ya pyesi. Naviro puru zene jense ayi ariya do di. Puru zene jense ariya do ha. Kudo de yaro go mamye sen ye ngam haulo sen jime so ye. Tari kudo de ya bi. Ibaga mamye sen ye lo sen jime sa gopalo jesu byudale ayong anetien jesu byuda aramana vyesi de. Aramana vyesi. Nau vira puru zene jense ariya do di arima jense ariya. Jense ariya zora. Todabhan anezong pshibhide bobo. Todabhan ane anaganti bobo. Yehandama pshimachin jense ariyave. Salobyo yendo dekha boko talobyo yendo. Dekha zora jense. Jense zora mepo maya dire boko hari jense zora sayente mambabo. Todabhan. Tapi hendaklah mama sih menjadi orang yang berdaya tanya, mahir usulnya, tapi menjadi ada. Jadi orang jadi madam madam dia juga.
ဒယံကျင့်နေတဲ့ပုဂ္ဂိုလ်များတယံကျင့်နေစေပုဂ္ဂိုလ်များလို့မှတ်တမ်းမတင်သေးဘူးဆိုတဲ့သဘောပဲ။ဒါမှတမ်းမတင်သေးဘူးဆိုတဲ့သဘော။သက္ခာစယင်းတိမဝင်သေးဘူး။ဒါပြန်ဒီမှာတော့ပုရုဇဉ်နဲ့ကျင့်စေအရိယာပုရုဇဉ်ကျင့်စေအရိယာဖြစ်စေပေါ့ယဟန္တာမှာပါဘူး။ကုသိုလ်တရားတော့မမြင်ဘူးစင်ရင်အနန္တငါမဟုတ်လို့စင်ခြင်း ਨੇ နောက်ပြီးတော့အရှုညာစိတ်ကိုလည်းပဲထောကုသိုလ်အာယုံရှုပ်သောအကျိုးဤပဲအာယုံပြုဤအရှုညာစိတ်သည်ထောကုသိုလ်အာယုံတွင်ရှုပ်သောဆိုတော့ဒါကကုသိုလ်တရားကိုမမြင်စင်ရင်အဲ့လိုမှတ်လိုက်တာနဲ့မှတ်ပြီးတော့ဒီအရှုညာစိတ်ကလည်းပြတ်တာပဲပြတ်ပြီးတော့ဘာကိုအာယုံပြုတ်တယ်လေ ชุษยามชื่อเย็นอโจวิบัติก็อายุอยู่เลยอโจวิบัติเปลี่ยนผิดตรงตัวนี้แหละอะล่ะบ่รู้อเจตสุปุตตะเลอถ่อปั่นนี่เพียงอายุอเนเพียงอถ่อปั่นอยู่บ่าเลยเด้นอกพี่รอตระเตยาก็มีอยู่ปีละก็มีอยู่อาจารย์เมียนก็มีอยู่ ส่วนเจจินก็มีเยอะปัญญาก็มีเยอะฐานะก็ปิหลุจินศีลก็สอดดีจินอุปโภคสอดดีจินสังโฆบวชญาจินวิปัสสนาก็บวชญาจินเมฆก็บวชญาจินปัญญาก็ผิดสิจินตมังบัคก็ผิดสิจินโดติมียาอเนเพียงอถอบันอยู่อีในตยะเปสิตระเตยาก็มีภิโรศีลก็มีแล้วอาจารย์เมียนก็มีแล้วส่วนจินก็มีแล้ว ปัญญาก็มีแล้วทานะปิหลุจินตระจองตัวละกองทีละจองตัวละกองอาจารย์เมียนก็มีแล้วตัวละกองสงเจจินปัญญาก็มีแล้วตัวละกองทานะทีละภาวนาก็หมอบซันตัวหมอบแม่ก็บ่มีอำนาจตัวหมอบตมังบักก็ผิดสิเมย์ส่วนเองไอ้ราดีอบกะอมีกันเป็ดแต่ทานะทีละอาจารย์เมียนสงเจจินปัญญาโสรา ปัญญาโสเรดีตบอเตยาโดดีไนติยะปิสิเนเจสุปิอยู่เลยตรุก็มีโดดิเพกก็ผิดตาโอ้ตระเตยาก็มีโดตระเตยาลงเลยทีละก็มีโดทีละสอดดีเมต้องบอกตระเตยาก็มีโดทีละสอดดีเมดาส่วนตระเตยาโสราอมีคันปิสิตระเตยาโสเรอจองจองทีละสอดดีผิดตระเตยาก็ทีละสอดดีโหอะด้วยอถอบันอยู่เด้ถ้าบ่ผิด ตระเตยาชีโลทานะปิหลุเตหลุเรนเลยปุ๊ดาโซยิงอะเย็งก็ชื่อในเตตระเตยาติยะคุน้อมมาผิดบ่ล่ะแม้ดีทานะปิหลุจีนโกมียาอเนเพียงอถอบันอยู่เด้อถอบันอยู่ไนตยะปิสิเนเยซูอยู่เลยปุ๊ နောက်ပြီးတော့ပုရုဇဉ်နဲ့ကျင့်စေအရိယာတို့သည်ကုသိုလ်တရားတို့ကိုအကုသိုလ်တရားတို့ကိုကုသိုလ်ဖြစ်ဖြစ်အကုသိုလ်ဖြစ်ဖြစ်အဲ့ဒီတရားတို့ကိုသာယာခြင်းနှိမ့်သက်ခြင်းဇွေလန့်ကန့်ခြင်းအယူမှားခြင်းယုံမှားခြင်းပြန့်လွန့်ခြင်းနှလုံးမသားမယားဖြစ်ခြင်းတို့သည်ထောကုသိုလ်အကုသိုလ်စိတ်ချုပ်သောအကျိုးစိတ်ကိုအာရုံပြုဤထောသည် ပြောတာလဲဆိုတော့ဘုရုဇင်ဖြစ်စေသောတာပန်တဂရကံတို့ဖြစ်စေပေါ့အနာကံဇောလဲသူ့မှာရှိတဲ့အကုသို့ရှိသေးတာပဲသောတာပန်လည်းရှိတာပဲတဂရကံလည်းရှိတာပဲမပေးရသေးတဲ့တရားတွေရှိဦးမှာပဲအကုသို့တရား အဲ့ဒီအကုသိုလ်တရားတော့ကိုသာယာမယ်နှစ်သက်မယ်ဇွေးလမ်းမယ်အယူမမယ်ယုံမမယ်ပြန်လမ်းမယ်နှလုံးမသားမယားဖြစ်မယ်ဖြစ်တယ်ဆိုတော့ဒါကုသိုလ်စိတ်သို့မဟုတ်အကုသိုလ်စိတ်ပေါ့အဲ့ဒီကုသိုလ်အကုသိုလ်စိတ်ကလေးရှုပ်လိုက်တာနဲ့အဲ့ဒါအကျိုးကိုပြန်အာရုံပြုရအကျိုးဝိပ္ပယ် ဘုရားကိုမြင်နေဆိုပါစို့ဘုရားကိုမြင်တော့ကြည်ညိုလိုက်တာဆိုတဲ့စိတ်ကလေးဖြစ်တယ်။
อะไรจริงๆไล่ด่าสุดเลยใจก็เลยก็ชอบด่าแรงเนี่ยจำมาจะวิบากอายุยืนเลยอารามนาเบียดซีเพียงชอบบังจุ้ยอารามนาเบียดซีเนี่ยชอบบังจุ้ยเลยยูเราโดนด่านะสอดดีดอดีลาเดียดอกโกลกาว ชี้ชี้กับพี่ลูกเห็นดอกด่านนั้นดีลาเดียดอกโกลกาวตายามันเนี่ยเดมเมสเวลามันอยู่มาเมียนนั้นเมเซนลูกมาตามมาอยากเชื่อไหมอะไรลูกเชื่อจริงดอกดีอายุเนี่ยเพียงท้าวบังอยู่จีโมเนี่ยเพียงท้าวบังอยู่อาจีดอกมียาอันเนี่ยเพียงท้าวบังอยู่ Saga parang pavid. Ang parang mapayade. Kabod na yamati. Aboga baghe na ka mamuro. Pila na ko sinjin na. Taku jaro sinjin. Dhana dila ko tayara tabo jara netita. Tabi ang yenga lakire dhana dila di babya dhamale ayong che dhwane. อย่างนั้นเราคิดเรื่องด้านนั้นดีแล้วแต่อาจีมองอันนี้เพียงยกุสัยก็เลยว่าเจสุลาบิวกันอย่างนั้นเราคิดเรื่องด้านนั้นดีแล้วยกุเราในเรื่องด้านนั้นดีแล้วที่อาจีดอกมียาเสียตัวคุณดอกจะตัวละกันอากุดอกจะตัวละกันอาจีดอกมียาคุณดอกเดียร์ดอกก็ตายยาจีนนั่นเป็นจีนสุรินทร์จีนยูมาจีนยูมาจีนเป็นนั่นจีนนั่นลงมาทำมายาจีนดอกดีน่าใส่ ถ้าอายุไม่ชอบดอชุ่มยังใส่ก็ปัจจุบันดอคุณดอเดียร์ดอก็ตายามันนั่นเป็นเมื่อสุดเลยสิ่งเลยอะไรสิ่งเลยอะไรอายุมันชอบวิโรเบิดวันเราอายุวิเบกว่าอายุยุยถ้าตัวเราดีอารามนั้นเจ็บเพียงเจ็บสุดยุบารีเดแต่ระดับยากมีเยอะ จริงก็มีเยอะยังก็มีเยอะมานะก็พิเศษไหมอายุมาไม่สอยตราดยาดีตราดยาจังมานะพิเศษตราดยาจังอายุเวมาร์มาลองไหนเนี่ยมาบลอพิเศษอายุมาร์ตีละก็จังวิโรอายุมาร์มานะก็พิเศษเลยตีละกันเนี่ยมานะก็พิเศษเลย จะมีก็มีโลกนักการบุญมีนักบุญดีอะมามานะโนมามานะมามานะสิเดมานะมานะเจียนเดจะเดินอะไรมานะพระพุทธเจ้าเลยดีเดียร์เนี่ยพันเดลโลซาเบเนี่ยพันเดลโลมานะกันสิเดอาจารย์เนี่ยพันเดียร์มานะสิเด โกติโกเตปุมานะสิเดสานิบาตยังเลยปุถุมาดูมาเทมุโกตาจะลงมามาดีปุถุมาเทมจีมานะอะไรมานะก็เพียงมาเพียงกูส่งเจียงก็มีโลกจีนยังก็มีโลกไอ้อะไรจีนยังก็มีบิโรงงานงานบ่ได้เสียด มานะก็เช่นไหมอายุโรมามาบุมานะเช่นนั้นทำไมอะไรดีอะไรก็ดีชาเลยอะไรจริงยันเลยแต่ละอาจีดอกมียาเช่นตัวนี้ทวีโร ราดยาก็มีโลดีลาก็มีโลอาจารย์ยังก็มีโลยังก็มีโลมีก็บุบันเนี่ยเทวันจินมาบุบันเนี่ยชามิจินเลยยังยังสิ่งต่อเสียงก็ขันซาจินโลดีตัวก็บาบิโอราเลสโรราดยาโซเรอาจารย์ยังไม่มีเอ็ดดีลาไม่มีอาจารย์ยังไม่มีเอ็ดยังโวอาจารย์ อันนั้นเองอดีตละบลูอดีตละสอบดีท่าเรือดีอากาศอดีตละเด็ดเดี่ยวจูบปอดมือเราเห็นก็โกโก้นั่งลงมาตามมาหยาบเสร็จ
อ่าอเมียวเมียวด้วยบีรอบูราเทวันเจมาบูบันเซจินชามินจินเลยยังยินชิโกเซนยิโกคันซาจินชามินจินเลยยังยินชิโกเซนยิโกคันซาสรุปทุกผู้เป็นเนียจินใส่เซนยิเนียจินฮะแต่กิโรอเมียวเมียวเต็งคาระลูกบีโร มาชิดายอชิดายอตะเก็บเช็ดายอมาเช็ดายออาลงโอด้วยขอชามิดีก็สุขเลยด่าไม่บงจีเพียนวะไม่บงจีแต่บงเชื่อว่าเดี๋ยวคนนักบิสิกาดีนักบิสิกาวิสุเบลโลเบพอทอดด้วยดีทอดด้วยเนี่ยอะไรทีละก็จังบุโรเนนเลมเจโรมุโรลอยามิวมิวด้วยยิ่งว่าจังบุโรมิวมิวอายุเรียนมาบ้านยามิวมิวพิมพ์ ยินยังก็มีเยอะก็ในเจดอสิ่งยิ่งดังจีพลัดมาบ้าวันสามจีดอบีโน่ขณะก็มาสิ่งยิ่งไม่เชื่อดามันต้องมาดีบีนยังก็มีโลกพลัดมาบ้าวันสามเมื่อส่วนยิ่ง อะไรยินยันดีอุบาลเซนยิ่งเชื่อว่าพระธรรมบ่าวันสามจริงว่าปีนี้ก็เยซูอยู่เลยเราไปดูกุดอกันดีกุดอกอาจิโรอาจิโดมียาเนี่ยเป็นเยซูอยู่อีกุดอกันก็กุดอกันก็กุดอกโยก อาจิโดมียาเนี่ยท่อบ้านอยู่อีกุบ้านในเดียบเยซีกุบ้านในเดียบเยซีกุดอลลูกดอกกุดอจอยากุดอสราเลยยังมีรถลูกเรียนเนี่ยมาอาเมียมีดีลาเดินสอบดีเนี่ยมาทำไมมึงจะไปเดียเจียมมาบอกกูเนาะใส่กางชีโบใส่กางชีเย็นกางเล็กกันเนี่ย บาบามาบลูเนยโยโย่เบนเบยโยโย่เบนลูกมามาเบนเนอะไรก็งั้นบาบามาจีนเนบาบามาดูเนบาบามาฮอลลูดีลูกมาลูเนยโยโย่เบนโยโย่เบนจีนโยโย่จีนสุดาโยโย่เบนมังกันเลเบนเบตีเยนเลดีมาตีเยนเลมาดีเอาเยนเลเอาอีมาเอาเยนเลมาเอาอาเซียนดียองบลูเลบโยไลเมบาเลอับกอนเตไลเมบลูเนอะไรชอบกู โยโย่โยจินดีอับดิอเกนโซ่ถ้าจะโยโย่เบบโย่มามาเบบโย่โยโย่โย่มามาโย่โลมาด้วยยังเลยอับดิไม่ชีบุก็ยังใส่เสื้อหนังก็มาโลเรสเซย์แต่อุตเตอร์เบอร์บอมาเบบโย่พี่ลงโลเรสเซย์ก็เลยไม่ชีเดียดด้วยจ้าอากุดอมาเบียวบุ เราหวังกันรวยเงินรวยตัวไหมอากูดอมมันยาวกูตายยังบ่มันไม่เชื่อกูก็ยังใส่เสื้อหนังก็มาในดาวก็ถ้าส่วนใหญ่ดาวก็ใส่เสื้อหนังมาในตัวจังกางเลยจูบกับเป้มาไปพี่เราเลยถ้าเราจะไปดูเดียวบ่มันนี่เลยที่ใครกางที่ใครไหนเนี่ยแต่เป็นมันก็ยังใส่เสื้อหนังก็กางเสื้อเย็นเดียวส่วนใหญ่ใส่เสื้อหนังเชื่อเดียวตัวจ้า ที่เราอยากด้วยเราเลยเดบบอกว่ากางจูบไปบีบมากางจูบมาบีบแต่ยังคุณดอกกันเชื่อโบคุณดอกจูบไปโบโยโย่ไปด้วยโยโย่ไปจีนเส้นเส้นเล่นเล่นไปโยเราถ้าส่วนใหญ่อะไรบ้างมั้งนอกจากช่วงเสียจีนเราจะไม่ชิบูอะไรจะอารมณ์ดู ยกิดรู้สิบางรอบดีเลยว่ายกุมยาสวาพยาชินีปัจจันเดียเดินนั่งลมยาโกนันจาวิโรโลกามาเชื่อบอดมียาอารมณ์ฮะอาจารย์เนี่ยมักเก็บบาโยลาโลอาจารย์เนี่ยมักเก็บบาโยลาโลโยโลยินเอกเนี่ยเดียรู้สิ่งเดียวยินสมโยโดสเวเนี่ยมินดาสุโร ดูเรื่องอะไรดมันดานันเดียร์ดูโอ้ยินยาด้วยเมื่อนิคมกันบ้าสงตาบาดียกยาบ้างตัวกันดู
Taju, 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 Vapya. Siara Shindumya Pya, Yeni, Tamadana, Vipatana, Dia, Lushin, Uyenso, Mio, Dosebemi, Mita, Suma. ธรรมปูชาอหลุอภิอหลุรองวิงาเต็งจักโกนิพพานโกยีสุปิรสกัดหลุบรรมมาเลยရှင်พะเสียรอရှင်ตุญญะพะยะนี้ญาญาญาจันเตยาเวนี้สัสสะปัตตะตะเมยาโตกุตุกามุสุสุโกเยสะต้นฉะอะเมยาเปวิเปบายันอหลุရှင်นี้โยคีญาอีโกซาพะตะบิรอมะมะโยเตสวาชอกทาบะเลยพะ ခဆောဆောသိနေတယ်စေနာခွေကိုယ်ရင်းနဲ့သင်္ကြန်တရားထင်ဖို့တော့အောင်အဲဆိုတော့တရားခဆောဆောသိနေစေနာရင်းဆိုတော့ခတ်လို့မရတော့ဘူးဆိုတော့ကံအာလုံးမိမိတို့ပြုလုပ်ထားတဲ့ကုသိုလ်ကောင်းဖို့ကိုအလုံး นาคองนัมญะนาปองโดอาญะเปวิจามิอาลองโกอายองอยู่บาเสมพยาตะวิโรโดติยะเนยะคุยุบยุตัมญะตะยะอะลุลุระตัมญะโดทานะกุโตสาวดีตัมญะโดทีละกุโต ပထံဒေသနာတော်မြတ်ကိုစင်ကျင်ပွားများကြရသောဝိပဿနာကုသိုလ်ဒီကုသိုလ်ကံစေရဏံတို့ကိုတပြေတော်တော်ဤမိဘဘောဘွားဆွေမျိုးတို့အားအမြဲဝေပါ၏ဝိရုလကဝိရုပကဒတရထကုဝရဟုသောနာမည်ကြီးလေးဟုတော်အားအမြဲဝေပါ၏ သာသနာတော်ကိုဆောင်ရှားနေကြကုန်သောနတ်ဒေဝတော်အမြဲပေးဝေပါ၏။ယေဇောနာယေဇောနာအာဂါသဇောယောဂဇောနန္ဒဝအမြဲပေးဝေပါ၏။ဘုံစေတဘုံကျင်လည်နေကြကုန်သောဝေနေယဒုက္ခိတဒုက္ခိတသတ္တဝါတော်အမြဲပေးဝေပါ၏။ အမြရကြသည်ဖြစ်ပါစေသာအရှင်ဖယားကုသိုလ်အမြအမြအမြယူရောမူကြပါကုန်လောသာဓုသာဓုသာဓုကုသိုလ်အမြအမြအမြယူရောမူကြပါကုန်လော သာဓုအမြအမြအမြယူရောမူကြပါကုန်လောသာဓုသာဓုသာဓု